အလုံးမဲမင်္ဂလာပါရှင်အော်ပရာဟန်တာချန်နယ်ကနေပြန်လည်ကြိုဆိုလိုက်ပါတယ်ဒီနေ့မှာတော့ပရိသတ်တွေအတွက်ဇာရေးဆရာမိုးအောင်တင်ရဲ့တောစင်ရိုင်းနဲ့ဆိုင်သိန်းကွေးဆိုတဲ့ဇလန်လေးရဲ့စက်သိန်းမိုင်းကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်ကိုကျော်တန်းတောတယ်နေတော့လူဟာရှီဝီဝီနဲ့ပါဇက်ကထွက်သွားတဲ့စကားတစ်ခွန်ချောင်းတညာလုံးကမောက်ကမောက်ဖြစ်ခဲ့ရတဲ့အကြောင်းလေးပါတကယ်တမ်း
ကိုကြိုက်ကိုပြောပြရန်လူရရှိကြမလားပဲ။ဟုတ်တယ်။ကိုကညနေပိုင်းနေဝင်အောင်ကြည့်ရင်အရက်တောက်ရတော့တိတ်တဘောကြတာအဖေါ်နေမဟုတ်ဘူး။တယောက်တည်းတွေ့ရင်ငွေရင်နေဝင်သွားအောင်ကြည့်ရင်တောက်ရတော့ပေါ့။အနောက်တိုင်းရှူတယ်လို့ဆိုမလား။မအူတိုင်းရစကန်ပြီးအမြင်လဲမိုင်းတိုင်း50တုံးနာမှာအဲ့ဒီဆိုင်လေးကရှန်ကုန်ဘက်ကနေမန္တလေးဘက်သွားအနောက်ဘက်ကိုလှည့်ပွင့်ထားတာ။အမြင်လဲမပွင့်ခင်ရ
ตัวตะควัดแท้ๆไปเองปู่จีก็เนี่ยจนเราย้ายถ่าได้ตะเกเรตั้วเต็นนี่တော့จนเราเลยต้อเต็นบ่เพียงสร้างบ่ล่ะปู่จีลารามีรู้แต่ไล่ตาทีนี้တော့ก้าเนี่ยเปียมมงเสอเฉ่เผ็ดเถตอแลนตายเส้นพี่รอเล่นช่างอย่างก้องตาไปป่ะกูจ่อตั้งงาต้อเต็นเนี่ยเจ้ากูอตายาคนควานนี่แหละพี่รอตุ่นละเทมาอติจาจิเนี่ยแหละป่ะวางสมมามาป่ะเช่นตะโลโลเนี่ยละพงว่าได้ลาแท้ไปโลจะมีเล่ทบิอตายาทูจิรออะโลဒီတခါကျောင်းအနေကနှစ်ချမ်းကွဲနေပါလားကိုကျော်တန်ရဟုတ်တယ်ဘူးကြီးဒါပေမဲ့အဆက်တွေ့တော့များတာဟုတ်တယ်ကျောင်းအနေနှစ်ချမ်းကွဲချိန်မှာအနက်ဆက်ပြောက်ကလေးတွေပြောနေတော့ကားနဲ့အတူတပည့်ကျော်ရိုင်းဆောင်နဲ့မသိမြင်မှာရှော့ပြီးတော့ပြန်ရောက်လာကြတယ်နှစ်တင်ပြီးသားပကံတို့တင်ပြီးမသိမြင်ကတဲဟုတ်ပြန်မှာရိုင်းဆောင်နဲ့တန်ထိုက်ကဆေးရီထွက်ပေါက်ထေကားနဲ့လိုက်ပို့ပြီးအဲ့ဒီမှာအိတ်
ก้าข้ามูบอกกูเชนเพชรจะไปตั้งนักกุมยองไล่เตะเชียงมาเว้ก้าสักคนเองก็จะไปจ่อยยันส่องเนี่ยก้าตั้มมาก้าด้วยทุกคนตัวเว้ก้ากูโชคดีสร้างทัวร์ไล่ดาวจงไล่ชาเลยที่เชียงมากูอ่ะก้าข้ามูบอกมาตั้งนักเชียงมูจูซานี่ร้องเชนเอ็มอ่ะอีกเนี่ยลูกก้านักกูหลังจากมาตั้งนักเชียงที่ก็จะเสียมยันไล่ยาเลยเอพี่เอาแต่ส่งเพียงมาก้าต่างกันยันลงสับเป้มาที่เจ้าตะกูหลาสัตว์มาอายุงกาละทีนี้ที่ตั้งแต่สามไม่ไหนเนี่ย ไอ้ดิเด็กคณะเชิงพลังช่างเกตเลยส่วนใหญ่ก้าข้ามูบอกก้าน้ากูเปลี่ยนเปลี่ยวจ่าเลยเชิงแต่สักอย่างตัววันเราไปย่าเลยเชิงเลยมาข้าเราบอกก้าเป็นเรื่องยุ่งยากตัวตาส่งเพียตัวเกล้ากันจะมาก้าสันตาแต่นั่นแหละเนี่ยปมเปียเปลี่ยนเปลี่ยวจ่าเกวิเม่การก้องจะก้าเนี่ยนี่ก้ากูจะตั้งใจทายตะเกียบเป็นวยาทวีเราทุจริตดีละอากูเปลี่ยวจ่าเลยก้าไปก้าเนี่ยยันวิวเลยไม่ที่มีลูกตากวงเนี่ยแต่จ้า การเสียการตบเรือกูจะแต่งหนุกอัลลูเย่พี่ป่วยใจกูว่าเลยไอ้ที่เชื่อมากงยองท้าบีอันนั้นจะช่วยในมีอะไรก็ที่ตัวอะไรกว่าที่ตัวอะไรกว่าสุราเบ้แต่แกบอกใจกูเสียท้องเนี่ยทบจ้าพับเพียตัวที่เล็กแท้ๆไม่นิโรงาพามันเพียบอ่ะกางตัวจีสุรามากาตมาตันไทยกาต่างกันสองคนในปีเซนเจก็สองจงในกงนายบีต่างกันเสียใจในทางกูสวยมีเอาเปล่าเลยตามมีอะไรเจ้าจ่าไอ้เพียดดีแท้ ลีเดียมาเปลี่ยวจานี่ร้องคลั่งสวยมีลายเทปเชก้าพลิงกูอันนี้เปลี่ยนเสน่ห์เปลี่ยนยี่จีตลุดเยี่ยยี่เปลี่ยนโบราณเลยเขาเนี่ยมาเลยที่นี่ที่เปลี่ยนยี่จีเอเทียงของมันเชว่าท่าทางมันเชดูดูกูร้องน้ากูเป็นแหล่งจ้าในเชียงมาคลั่งสวยลายมีเรื่องยิ่งกว่าโชว์เซนเตอร์เชนเน่เซนเจนี่เลยแต่เกย์ใช้ปีตาลูเตปีเกดาเลยสิ่งนั้นอาจจะปีเกดละโต้สองอันเลยพี่อะไรทั้งจังเสน่ห์ทุกขาปีเลยแต่พี่แม่กันที่ยานในตั้งแต่ละกูเจ้าเพีย
ကလောက်ဆွေးမိလိုက်တဲ့တထောင်တီးသောကြီးစံကကြီးပေါင်းရဲ့မျက်လုံးနှလုံးကြားချက်ကောင်းနေအောင်တိတိကျကျကြိုထိသွားတာ။တားကောင်ရဲ့အခြေအနေပြက်ကွင်းကတစ်ချက်လို့ရင်ပြဿနာဖြစ်သွားနိုင်တယ်။ကားနောက်ကျန်းပြန်မှာတပိကွယ်လောက်ထူတဲ့တက်ကယ်တွေတာမပါခဲ့ရင်ကိုယ်ကစမှာကလက်ကျိုးချေကျိုးတစ်ခုခုပဲ။ခလောက်ကိုဆွေးမိလိုက်တဲ့ပြက်ချက်ကိုအချင်းချင်းပြန်ဆင်းစားရိုင်းအထင်းသားမြင်နေမိလောက်အောင်
Di bai ma tao, breather do yo, tana tamario, miawe bizene, guri a pitkova. Jimmy daga de piao de jazima, a lulu colo semi sere ayo, triga control surali, talio yazizena. A kuro gala magia petra be, se uba go, de gala dine quetra kere. Lambi weya, chone jeje, de jebe, dangason, pedesa, nyenu bolo, nitulu gondolo, a gongle bore. A cool lasse maweo, jangwen bite a gongle, shona gong tayaga de. Se u jibule apama, biosiari shiro, lama, tepi yanario, a jemate lurabao. Shibule se de ma alma, se sang winter, langali shire. Midazua, donzu lape. Guru wea kanakana lani tamo, a tree to biosiamalo. A wiga salai me to, dobi lara, minega. She the mia lugonga, trejoni jave. Takadli dagaung, turn down like jade. A go gulara, minu, bioni ja, bijoni ja. Gabo a dagaung, biosiri guta, miripu, tari duizane. Dezua, when I lines a ga gutonle. Thua shila at the necessable. Shango da. Witta Sara came with the low, dog of Pia Male. Doda retard out daddy. Ipoli. Dinama, Yamo soji de alon, chiliniao. Danganani danga muso nani muso sagabonga to game mane. Kana drema with Debiga Buzema, Chiragong, Liber Champi Rome. She knew Jelly Dangi to Bursuli, don't sound be my Satava Lare. Nib zero tonaye. Nazanton Yasora, Mena Lina, lao, lie twain, Timacano. A cool is certain, I shave. Satayao. The way Joruda, dear Gaunu, then the low seaman Tanaja. The young Puerile, where you was, eh? Say Ulanga, Alpan, Napalon Lama. She pulled Lego Pialuja in nearly sheerly. The way Jor shines on guard. She pitied tea like a miss, solo, Gaunu like me, eh? Hote. Adina Pialuja is so we may. The best thing I chop be like a bow. A same at the nanny a total kind people lure. Coronia Huba Gango, Toto Momo Shama, the Pega, Lipia Lime. Sanya di Yisiniro Kabaka, she knew in it, Chota Dow. Go on, she's on a Saturday or Drunio Gar. Now me two baby or at that Tali Lare. She bullet be sound lonely at Dinsoro, she see them at the one wall. Tina don't wake up, she shiro. We can call so Nyapa Dagoni Lara, Miami Shiva. A cuaro, she de Mashati, a jati soro. Dagoa, she not de Macadio. A cool daughter, Miss Red, the head talker, so old Jada Deniare. I'll be on your Mumia Dama.
ทุกๆจ้าอันยากาจะให้เป็นหนี้ต่อเลี้ยลูกเช่นนี้ล่ะแต่ถ้าตัวเรามาซีผิวต่างทั้งผู้พังหาเรื่อยๆเจสต์ดีมาจ้ามาจ้าลาจ้าเด้แต่เอาจะเป็นสายกว่าเพียบไอริเป้เส้นตัวเรื่อยๆเนี่ยงานยามมุสุจิอาเชียงก็เนื้อตัวทับไปเนื้อตัวเนี่ยไอเดินตัวเนี่ยสุรากามุสุสกาเนี่ยงานมุสุจะโดนมีเนี่ยฮะตัวจะสายตัวมาเป็นเนี่ยบลูการ์ชีเรสุราอติจานีว่าติจาร์เลยตัวยมยุกับพี่เรามุสุลากูปีมาพี่อาจจะเอา ตัวด้วยมีตั้งก็ไม่เปลี่ยนทิ้งท่าจะเจตัวด้วยสีบอลลูเอชมาอ่ะเขามาเปลี่ยนบ่ใช้รูปทรงหนูตีรูปสุราพี่อันนี้จริงๆมามาไม่เชื่อตัวไปในตัวนี้จ้าระทวิเมชาติบอสามเห็นเชนไม่ไล่เชนสามเว้นทว่าเชนนี่มาสาวเวจังซาสามพียงจ้าจะติดตัวเราตัวพียงจ้าเลยสับปะรดส่วนจะขาดเลยไม่ใช่เนี่ยตัวต่างต้องลีกูจงละจ้าเจแต่ขาดเลยจวนนารีไอเดนตัวเนี่ยน้าเนี่ยดูสะดุดเชนเอทีบาลานิพิเศษเนี่ย มาจ้ามาจ้าจงยาลิสิเดทาวเนกามุสุริกามาลดันสังจิจาร์เออากูเลยยามุสุโตเรโอลงเรือตรงยันลากาสะพูดกาวในจอชาลาร์เอชีอังชีจังจีบีน้าตุนีเป็นน้ามาชินายเนสุราอันนี้จงคำแม่นายจาร์เอมาทาจาร์เอทาวเนตุนีลูกคอร์เออากูเลยสังกงหนุ่ยอูในจอลาร์เอสะพูดจิตกาวดิลุนยาแท้จอเรมามิทูบีโรปัลลายเออติชาเปียโลชาเอแต่จังตะการเลยต่างกันแต่ทิ้งอูเนกานุพยองยิ่งพยองยงลุมยาว มอสมเขาตุเรกาเทงเวียนเนี่ยโชยนักข่าวเราตุยนตีน้ำมาอัลลัมบอร์เทนบีแต่เดินไปลุ่มมอยาบางมีอาบีตากองตุลีตัวจัลลันแต่สาจะเจ็ดตัวตียามาเจนตีละยามมอสูจีกูรันปีเดตเดงอาลุยเซียมเชโลจะให้ดอนซิโอชีพเชียบีใส่ใส่ตัวนี้ละไอเดนตุยเนสุราโรงัตมาริสกาบะอาทุตเพียจูขังงูจะดูยิสากลิชีเวรูปะงั้นเอาตัวยาตัวกาในวันซาเชียงยองเองไอเดนเชียตัวมีบะ แต่เป็นแม่ตัวรู้ไอเดนเชียกูจะขายตัวอยู่ท้องสัมเชียวแต่บ่าวว่ากาปีเดต้าสร้างปัญญาสุราชีเลยเท่าตัวรู้มีอยู่เส้นสัตว์ทิ้งเด้งเกจาระไอเดนเนี่ยกูไม่ตียังบ่ที่รู้มองลู่นี่นี่ทีแต่เป็นแต่เป็นมาสู้วินาจาระอมุริตาอัลลาเปียนจ้าตัวจะใส่จานเนี่ยอาสามาชาจาระเอรินเนี่ยกุ้งโคเรลูกโคเรลีจะรอที่มองการนี้มาข้างสั่งเราตัวซาเดนบีวงสู่ทับยันบีรอถ้าเกิดไอเดนเสียเปียนจาระ งั้นมูสูรียาอาจจะรู้กงกูยานี่เอาเหมือนตาเรนี่ยานี่ปงกูเอวิสั่งยาบ่แต่เกอเอเมอไอเดนเตเป็นงูพยองบีตีสามาชอบยันซาตังรู้อะไรก็เรื่องนี้ยาแบบยันลาบีรอโต้ลงกูเพ่นจาระถ้าพี่แม่จะช่วยงั้นเอาของสองเนี่ยป้านะเป๋กงกูชามาเดเซ่แต่เกอไอเดนสีมาตัวเป๋จาระเป็นสีตัวน้ำไอยองสองบีมูสองสองชงมาถ้าเป็นแทบยองจาระงั้นก็ต้องมาแทนคัมบูจาลูกพี่แม่ เสียบุเลพี่อาเมเนียกาเต้นในวันเหล่าตาเช้าใหญ่เลยเสียบุเลก็ไปเช่าเสียงเจ้าแม่ทีนี้มาเอาไปเดเซ่งเส้นจีโชเทเซนทาร์เลยเส้นจีโชเทเซ่มาทวีเป็นเล็บล่างอิงกระดิ่งหนุ่ยเทตาลุกเชียร์เลยเลยหมู่กองสองสามสุรศรีอาเต้มาเต็งเดียวศรีอันนักการนับเป็นเล่าไปชีวิตแม่ศรีลงจีโรตรีท้าบุรุษลุ่มเลยเสียบุเลเส้นเช้าไปแล้วกบ้าสากุเสียงเมสุรศรีทาร์เลยต้องไล่พนันในเชียกุโช พนันจูในเดพสิชีวีเลยไม่มาสวยเลยเดโดยทารีตนากูชีพเปียงบีเชมเบชิมากันเลยตีจากันเนียงเลยจูเต็มบีเอเจนซองเซมบุบยังไงเดกบ้านเสียงเนียงมาสั่งไปเมดินียากาดินาตะวันมาเพียบผู้อัตเตนต่อซองจ้าจ้าดินียาลีมาเวชัยวาลีกาลีเลวทารีวาลีกาสุรากาเลยลงไปจีจีว่าบูไรจะคู่กูจะบีกุยจ้าอปาวนับเปล่าเผาบีอปาวเทมาว่าจะไปจะเช้านับไปไปบีรอยใช้เทท้ายอย่างตา ว่าจะไปในช่างก็ว่าผู้ทำสีมาช่างละมาละสองท่านนี่หรอถ้าอันที่นี่เลิกก็คือลบเช่นนี้ไปเสียไปลองเสียว่าผู้ช่างโอ้กบ้าสมาร์ทสังมีท่าไปหรอปีไปชมมาทั่วเอาปีหรอเล่มมาทั่วตัวเอาว่าจะจะช่างเผาไปหรอมีตาเรียวนั่นแหละสวยงามง่ายท่าเดียวเลยถ้าแต่จะเช่นนี้จะเช่ามาบ้าไปไหมมันสุดยอดกว่าเราอีแต่ตาเส้นลูกชายเลยพี่นี่ไม่กูก็เช่นว่าเธอบอกกูน่าเปลี่ยนเนมบีสั่งเส้นอะไรเด้ ปัจจุบันเธอมาเช่นนั้นพะโล้เมียของฉันไปมาทุเรียนเธอโก้ไปเช่นเธอเสมาไปพี่น้องสุริยแต่ว่าผู้ว่าจูระชีสีแต่ในชาเรียมาตัวโตเจริแต่กบ้าเธอมีตาเรียวง่อยใหญ่ทารีนิยากะว่าผู้ก็ใช้ชู้ขันลายตลอดจูจัดแต่ที่เกี่ยวสุดที่ว่าผู้ว่ากะที่เนี่ยมัวกงกามาอัตเตปยันเราทาระมาเส้นเงี้ยกูรันติชามีทูบีมาเส้นไหลตีระที่รู้ที่ไรยาเราเลยกูเส้นเนี่ยเชยมากูจอดแต่ย่อยใจส่วนย่อ เนี่ยสโลงจะมีกูสีทูปิทาลูกกูรันยังไงจ้ะรู้ว่าเลือดทั่วตัวบีชีเรกูเป็นแหล่งจ่ายตัววาตีแต่ในการเชื่อมไปมาสุดหรอแต่ในย้อนลุยอธิคันไม่ใช่ตลอดแต่ในเปียงทับบีไม่ที่ใครรู้ตัววาตีเอียบยะ
谁个那边老师你了？阿哥表姐呢？七千秒把大呗，上阿边老师介绍带秒把大嘞。米阳冷水了，谁不来沾点啊？这边我哥睡米了。阿爸哥什么把呗？毛爷公公去，谁谁叫你嘛？跟人看你嘞？谁个对侬？刚阿婆你路多点点路转来边没？七千一得什么样？你拢阿边呗？那边你看样子路等着来嘞？别在那个潘那中那潘那七边。 那边嘛，对路也差嘞，潘那那拍嘞，刚阿婆那边咩，谁他妈潘那那拍过去，谁阿敢随便他都骗你啦？除了潘那之外，那边有最早差的路，对比着你你啦哦。七千的七千那骗来，别在那个，阿得对是奶奶提起嘛多嘞。谁的苗把大马收了，应该的我哥那那拍个随他们嘞。第六随他怎样？谁是让我跢他们都骗你嘞？第六就是让我跢他路潘那那拍个。 谁谁最爱你？那边阿舅哥没别单算你啦。这个人变身啥了？阿里车嘛，他长得老骗你，说啥么对面的路，那个苗把么当够他来嘞。如果阿得手机拿来嘞呗，刚才不讲个阿里车坐个，过桥等我，不久我们没别出他路，我为空身来。现在小哥给路上那边身来，车来边了的那个鬼，其实单来罢了嘞。偏爱阿里车嘛，明年来让面龙阿变来呗。老太，明年我老伯提帮咱骗你们算。 山东比对比出来得差呗，这里的道路那不干啥所以他也那边一路的地里多嘛，高庙大呢对没？谁对那边？你有面么干对吗？我说路家么高，那边老谁对嘛？欧台拍比对吗？他比面干么不好嘞？阿哥路便宜偏不巴拉的啦呗？谁是那雷神那里人上个？哥别个偏苗人，哥的那个水没大嘞，苗把呢也都包里也生长，欧台个高拍差嘞。 人家拍表出来大路，都那都阿哥三秒嘞。这前天嘛呗，那边人家的路骗你来，潘那猪个，晓得路骗大呗。七千一带变手下边，路啊一带变完了嘞。那要到阿婆三阿边老家，除了应该的我嘛，水米路多话的。这个咯，哥阿伯拉毛路潘那猪个，哥阿伯个水的路骗大了，哥当顶用大毛，慢慢一边哥阿这边又变水土下嘞。这个咯，这边生三阿们的老伯家妹妹。 过段地步，龙老带路转没嘞。那要到这要不空，这要对比，这怕干我杀掉哪样嘞？对比啊，路边包嘞。这青龙可把婆阿弥陀塔路，撇得庙过桥等我阿三嫂咪阿来哩。这个让对比有撇走开呀啦吧？古路那要这怕干我悄悄摸摸小段绕，这怕干我过桥等我，阿撇撇三嫂弥陀塔路阿公咪尼阿来。这古龙来苏水那边，等那古来塔来，这一脚脚不空阿哪里嘞？崩背绕路阿对快吧？ 他家等那过去是干这边变戏嘛，看那唐大伯，看家个是说干东来的没有，这边就是两边人，过家等我米托比婆两千的变来的。过往阿婆很久吃不赢的人，谁唱卡头内容，过家等谁唱古拉绕米托比的这边做个，不止路么多么在阿伯过那隔壁了，连芒果两的家拉手干啥了，过来唱不过这边人，阿伟人人的也干的，那边比过家等我来这边了。 不吃马肉多嘞，炒来变的辣不？没好不？过桥等啊，可把上阿婆过对身边，谁来我上骗那边？头上站他们那对面过卡马桌，不收个人在路，人那怕卡套边，肚子的大谁来我？突然间三米骗你啦！当来米阿妈被俺在老白挂了，天天傻傻面的样嘞。这辈子啊，他们个么别偷他耶，过了芒果他真人也多多的安尼嘞，路路的要。 过完了那怕个，我爷爷也都别让面的嘞。好的，路都要呗。过桥等老板，那两个嘛，过桥等看那个啊，到我老闺女妹妹，路都要得到我老婶的厂哦。谁来嘛，逃避来啦啦？不都话嘞？伢们找人没出来，那要太多的设备，不都嘛，阿婆么靠得的咯？不都嘛来快么，张伟么来也吧？路不把人气得么弄得咯，都看了面得着。阿哥不都嘞？ 多话嘞，你让个钱过路路，不说过节，可让债路。这家的车过桥等过个，谁有交债的路片路？没有阿妈包包拉嘞。阿婆万一怕拉，帮忙托管路路，爬路路呢？对那的外妈托管托来路的卡嘛，那面部么家不巴拉？过桥等阿罗，没地的路外的两间的地差别，谁连嘛连么家的地差上你啦？都那个路卡刚到龙坡那边咩？你脑袋上么尿？地路多到呢嘛，个人那个。 那表么所谓来也啦，怕他跑来跑。今年都来这个，我龙水个，来了路吧啦哈。谁来讲这叫嘛？古叫等俺娘外个，这车来咱们路路上一段嘛。
ตัวเขาเงาเผยบิดลูกพี่ตัวแกรอสูชาเรมีเอาออกมานอกจากลุยมีน่าปวดอะไรสบายปกคงที่พยายามเชียร์เนี่ยยันน่าเชื่อเนี่ยอันอพยพยากามีเอาออกมาลงนั่งลงกะยันเป็ดตากางลูกเส้นเล็บปีต้องนี่วะล่ะยันน่ากูเทนเทนมีอะไรใช่ไหมแต่เบจอกะเอาไว้กันทารีกูเลเทโอทำมีอดีตทุเทียนอันนั้นเป็ดต้องมีกว่ากะแต่เป็นมาทางทารีตั้งแต่กูพิสัยไปกูน่าลายเดกูว่าเล่นมันจะมีปีแต่มีอยู่สักทุนี่ยัง จีทูแต่จะไล่ชาวไร่ทว่าจีเก่าทูไล่จอมาลงในอ้อยทว่าเลเทียตั้งแต่กูอาจจะไล่สวยตัวเล็บยังยงบีจีอาจจะทูนี่ลูกกูเลเทียจะมีการเอากูเปลี่ยวจ่าตัวไปมีเบี้ยมาเลี้ยเลียตาใช่ส่อตัดที่ท่าเส้นตั้งแต่เอาไปแล้วลูกเส้นเปลี่ยวเลยเปลี่ยวลู่เลยลูกตัวเล็กกูอดแต่จะอธิวนาไปตั้งแต่กูเลือกไปไล่ตาตัวอันนั้นจะจีทูลูกกำลังพิจารณาจีโอกูว่าตีชาเปลี่ยนทูบีจะมีทูฮาลูออกไล่เด ตัวเล่มีบอมาเลี้ยเลียตาจ้าเนี่ยจะมีอุปยกับไปชีเรกูเปลี่ยนทูมากูจะแต่งงานกันใจยาผัววาดเปลี่ยนตาลาเวลูรอเลยสสวาตุนอการลูมาตุยาเราพี่เปเล่ไล่ทูชาใครเนี่ยสานเอาเปียตัวเลยกูจะแต่งงานเราตัวมีทูปีไทยจะมีเอาเปียวจ้าโลตัวข้าจะมีอยู่ทูปีทูบุลงเนี่ยเวทีเบกาจะมีอย่างตัวปอบเปียยาลาโลจะมีจะเป็นเนสเซชาลาเลยตัวเราป้ามันไม่ติดตัวเวล่ะพี่กูจะแต่ง ฉันสองก็เล่นข้อใจกูว่าตุลมังกูเล่นใหญ่เลยรู้สมอเราไม่เอาออกมาฉันสองเนี่ยเอาจีรอช่วยดีเวลาชีสัตว์เวลากูเลยทุกคนลงทุบไปช่วยเวลาชีเวลามาเกวี้ยจ้าเรากูจะแต่งงานชีสักกูเจ้าทำไหมมีบ้ามันเปลี่ยนเองกว่าที่จ้างกูไปตัวมาเลยเปลี่ยนมาเปลี่ยนเองลูกลีดันเองเปลี่ยนอะไรเด้ชีสีแต่หนุ่ยตัววงชาเรามาเขาสูเลยเปลี่ยนพี่แต่งกูจ้างแกเลยตุกติดดีแกเลยฉันสองก็อาจจะลบเพี้ยไปแล้วลีนี่จ้างในทางเสด็จมาส่งตัวชาไป แล้วตอนนี้มันได้มาในยาวเทศีรอยารงอ่ะในยาวสลงมีน่าจะทัดเทไปแต่พี่แม่ที่จะเอาตัวเนี่ยทับไปมาพิมพ์มิดลูกประตูมาเลยมาพิมพ์เพื่อจะกูจะแต่งหน้ายาวลาโรจะมีละเทียช่อจ้าตัวราพาลูไปพิมพ์อะไรเด้สาวลีเจ้านามเตียวตัวหน้ากูเจ้านามเจ้าเรามาช่วยกูมาจัดเส้นกันในตะเช็คแค่สาลายาเลยกูจะแต่งตัวเราพามันไม่ติดตลอดวะล่ะที่เพื่อนบอกจะลาโรวาลีกาจูตัวลูชีได้จ้าลาลูไปตัวเมียเนี่ย ตัวเมียลงงานเราพามันไม่ติดตลอดพูดจีตะกูลงสูสวยก่อนไหมเดี๋ยวเปลี่ยนใจมาละเข้าใจเปลี่ยนยังไม่พอเปลี่ยนไม่สูเลยเปลี่ยนที่ไหนเช่นนี้ตะกูลงสูสวยไปรอต้อนเสร็จเลยลงมาเพียบพอจะให้ต้อนสุนทรการอใช่ไหมนายวันหลังตาสสกับพี่ดีกันเลยใส่เสื้อเสียกูจะแต่งสีมาจะนอนประตูเลยไปหมดละต้อนต่อยอับปูปานิจ่าประตูอับปูเลียกูจะแต่งเลยเทมาเทเยมิโลกันกางจะนอนจะไปกะยังอุปยี่มาสูโลปูปูโลโลเทปิทาร์เร ซึ่งกบูเปล่าจ้าเสด็จเทถ้าจ่าลายถ้าส่วนยาวเส้นเบบีเอาปากกาไปเลี้ยงไปสู้ตัวเวซึ่งกบัตถ้าแบบีอ่ะพ่อมาเปล่าจ้าเลยเสียสุชาเนี่ยเวซีสูวุ้ดเนี่ยจูจะไปจ่อกบเปลี่ยนอะไรเด้สาวสาวด้วยเงี้ยมีเงี้ยพี่แค่ตมียากูไม่เปลี่ยนอะไรเบ้ทารีเจ้าน้าเปลี่ยนเลยยังไม่ส่วนเปลี่ยนเปล่าบูเถ้ากบัตถ้าเปลี่ยนด้วยบูรังแค่เฉยๆแต่ตั้งลงเพียงเนี่ยมาจะเกิดอะไรที่ลูกสาวสาวต้อนรับยังไงลูกเดียวลูก
Now, Bian, Malapia, a tiga de yakangaro, go lay bia lo koyamala. Gozana lo be pioamala, do jamabe. Do I have a wama, the ye bojan, a petri, pike ye? Do a dra a day ma doka bini me shantuha, do ye bingo say be pime. Go by manala palapo. Go boama diniti, go bian beka, go lay bia babe. Tatame, ye so widow, lay be dwan a chima. Tabeo, say dega bian sound can be raw, set up for some pian like me. ย่าเมาในมาเดียวเทียบยังคันไล่ยานากาเล่ทเบจอกาเมจ้าเต็ดตุ่มันตีลูกบ้าซาซัวชีเรียบปกัวตุนากูเปียนไล่ตัวตาลากูรุนากูสไลน่าตาลาสไลมันมีพี่เขียวพารุเลสโรเอริจเกมูมูยูโตพี่เขียวเซงาทบ้าว่าหลงพี่เอตรีโอตะกุดยามาเปียวเชงเกลูกบ้าเวอแมนพี่ว่าอินทีนี่ท้าวเปียนเปียวในยานาอุราเนเน่รอเวลินิเซบ้าทเบจอกาไนวันลาบ้าเว จะให้เป็นหน่วยชีเวอันยาสั่นๆสู้เป่าหนีละตัวเรามาเลยช่วยเต่าหน้าเต่าชีอันเงี้ยลิ้วชีเดตะการตะลีตะคู่เรื่อยๆสักครั้งชาติเดนี่ยังห้องจะชมยาเดเดชีอันเงี้ยลิ้วจังต่างกันที่เรื่องชีเวเมสักจีเดียชงจังเปียวเลยที่เที่ยวไล่ไม่ยามาชีเวแต่เป็นแม่กูจะเต้นอับปางตัวสุดรอตู้ข้อมาลาเจเจตู้ตัวตู้ไปมากะตัวตู้เฉินเซียนในตู้เล่นนี่ละหูอับปอชูมาเจกูเนี่ยจู่ๆตู้ไล่ตาเลื้อยลู่
ตัวเบี้ยวเรนี่อะไรมาเล่นสังยองดาที่โตมาตัวเราหน้าแบบมาสังยองเรนี่เอาเป็นยาสันตลุลุเป็นยาเปิดตลุลุเนี่ยกูสังขันลุอเมย่าเสียเปียมาเปียวเพื่อเจเปียมเปียวลุมาอยู่ในเสียแต่แต่สาอเมย่าเปียเลยจงเก็บไว้แต่ตัวใจเจ้าหน้าลุชิดันทิมบีกูจะตั้งเย่และเพียงงานเราดูจะมีกาเวียเปียนทุยนจะพิพิชกันในตัวนี้เลยแต่นักกูอาจารย์ใจจีทูบีจะว่ามองชูตาเลยตัวน้าเพื่อการนี้ตั้งใจตัวมีทุยจีย์ อาจารย์ได้ไล่เช่ายามเลยตอนตะวันเหล่ามาหน้าเพื่อกายงานเสียงหลังกาสู้จังตะคือปอมอตันลาเร่ในยุคกาการยังลงเส้นหนังสองตลาดไปแม้เพื่อคุยไม่ยาไรพอที่จะเข้ากูมาปาลาลากาซีซ่าดูดูมากันนี่กูจะตั้งปกเข้ามารอตัวมาจามาจางงาไก่จะเจและเพียบป่วยต้องยาเช็ดตลาดปาลาเร่กูด้วยวุฒิมีอาและเราตั้งแต่ดีเทมาร์อากงซงอเมจิเปียตั้งแต่ตลาดปาที่ตั้งแต่จางกูอัดเตยเสียเปียบยาเจมิเมเล่ ปัญชีเอต้องสูจะจ้าท่าแทนมาเปลี่ยนหรือเปล่ามูซูโลกามาเราตัวลินเดเมจิเดอเมพีตันเนตันเลปาเวยาวไปงานเพียบเพียดอยู่ตะเกียบตีบีเน่ทูเซเนอันเดียริบชิเคบีเม่ข้าสายาตุกุรังกาพามาอาชีมจิตลุนิบยานเลยจ้ากูจะตั้งงานเลยทุยทุมมีรอเปลี่ยนด้วยจิโรจ้ากูโตซังนันเนปามีปัญญาสันลิตลาปอจะให้ด้วนสุราตะเกียรอดีอีกาตาตาเล่าเย่บะดีสังงามเนลามีบาทูบีเจหัวเป็นสองมาปีต้องเสียเล่าเนปี ปีงานเสร็จแล้วชูตะคุแม่สร้างมาหอดโลปีปีลิเล่หอบกูชูเย่หูแบบตองสองตะคุลุสะแต่ตัวละที่แบบชูว่าสมามีทัวร์ยังกูจะตั้งงานแล้วจู่เลยตัวมีอย่างแต่ยังส่งตะแพดตองสองเลยมาที่แบบกูเลดายเท่าปีจีเนียมยังลงเส้นทศกายที่ยังเล่าตองสองมาตัวจะมีการต้องเล่าทัวร์สับปีงานเราเพียงเล่าทารีและเพื่อสบิเม่มีที่ยังกังสารสุรอชีพูจิตะกังสุรอเทนดาตัวมีอยู่วันปีต้องไล่เด็ดเทก้า ก็ก้ามโซทูทาวสุยกันในไทยชาปีตาบังจิตนาการอะไรมาสาเลยตั้งนาการสะสมกันลุ้นในตู้ชีเรจามาแม่ยังงาอภงสุทาลุชิมุ่งไปแม่ชิงวิจามองนี่เลยมีอาอมาตามันจีเนตเทนไปแม่แม่ยังในมาเซนี่ยังลงอสันนัสตามียารอเพียงมากาตีตัวไปโมโซทูทาโกเชิดทองและมองตาโอทุกองในมิวเดียทีเนปีมาเชิงจะเด็กกูสแตงก้าโกใจสองปองซันที่ลูกปองซันเนี่ยใครเนี่ยไปเลยแล้วกา ยังลงนั่งลงจ้าเพียงแม่มีอาสาเพียงแค่ปีตาอากูกาติดใจเชิงไล่มาสะสมกับอัฟเฟชเชงอาสักเนี่ยเปล่าเลยเชื่อว่าเปลี่ยวจ้าทายแดนจ้าลู่ว่าใช่ไม่ตรงนี้ละแต่นักกูเข้าใจมาตีไล่เจยังลงดาวส่งเพื่อสังอาปีลามาต้องปีลาจงโง่ตะคุดด้วยชัดเจนอัตตาได้ช่วยปีงูโบและเจมีเชิงไล่ต่อสะสมกับแถบปุ่นยังตัวเลยอาศัยอย่างสักลิ้นสักกูยังแม่เนี่ยมีตะคุดสวยยังจ้าทายยังลงนักกูอะไรยังเอาไป ชงอโบทาวบีติชาเร่เจ็ดเชปะปล่อยตู้ตู้มากันนั่นสุรอปล่อยตู้ตู้เอลอาจีแท้แล้วไปเชียงอูปูเชลูปูเบเน่ชิบูตะกางด้วยตู้เลี้ยงกูตายยัยที่เย่แต่แล้วหนังมันแล้วหนาวพงสุรานในตู้เนียบีตั้งสองตายโชจ่าลายยองตาเมื่อที่เย่เลยเสียงหนึ่งสักก้าโชติเอพยาวบีเล็บบีอากูรอเมื่อที่นากาพิลาเร่กูพิลาเตจีฮะอากางูที่แต่ตายนาจ่าเร่ที่ไล่เตจีมาอากางูน่ากูจะเชิญแล้วตัวบี เลยมาตัวไปเอาไปกูจะห้องทูพี่เสนาเลยแต่บางเย็นเนี่ยกูจะแต่งงานมีอยู่มันเลยจะไล่ทูทาร์โลอะไรเดินทุเรียนจะทำทูพี่ไล่เฉยนี่ละอ๋อทูเสนาก็ชีพูก็คุยมาจ้าตัวไปแต่กินสิเอพี่ลาจูเรคุยโลดันดันจีกูรู้สิวพี่ลานี่ละสุยกันเนี่ยมาของแบบว่าลงทูพี่ลานี่เราไม่รู้จะมีทูทาร์โลมีนี่อะไรอะไรจะใจแล้วก็รู้รู้ชีทัตทูบีใครต้องเสียเรามาเสียแล้วกว่าจะกูฟุกกันจะเช็ดทับยังไงเจเลยมาตัว แต่เจ้าใหญ่ตัววิเศษเสียพี่ลากากูจะแต่งเนี่ยกูจะมาต้องเงินกูที่เจ้าหนีไปเลยอ่ะกูก็ไม่ได้ทายมากล่าวสูบีกูจะแต่งงานทำไมจะพันเนี่ยจีทูแต่มาลงเนี่ยจะโดนลงจ้างออนไลน์แต่กูแต่กูยังจีเย่กูจะแต่งเหตุการณ์ที่เพียงเนี่ยเลยตัวยังป่วยต้องยังเช่นเนี่ยตามเพียงมีลูกอ่ะกูว่าที่มากูจะแต่งงานมุสุยันจีเดียวไปจีน่าเอาเปียกไปรอเลยเป็นยังกูแค่สองสาวงานไปละกว่ากาตีเปียแต่ ป้ายต้องยังเชื่ออาจารย์เซจิอาลุยรองจ้าเลยเนี่ยนั่นจะเจ้าเนี่ยเข้าใจอากูอาจจะแน่ใจเนี่ยไม่เอาตัวไปกูเชื่อหน้าที่เปลี่ยวจ้าไปยังตัวเลยอาป้าป้าทุกอย่างเพื่อเสมาละกูจะตั้งเองเข้าป้าปีเราคงไม่เปลี่ยวงานรู้ทุกอย่างหรอกงั้นเชื่อไปแล้วเลยกูจะตั้งไปตู้เปลี่ยวมาเลยแต่เสียใจมาทุกทุกสับปีจริงตลุลุเสียตลุลุเนี่ยเชื่อยังไงดีเลยอาป้าป้าจะต้องเอาใจกัน มีอาอามากูจะตั้งยังป้ายต้องยังเสียจีทว่าเปล่ากะที่ยังหยาบไปตะคุลองปวนบีอาเทียอูริกลิซาริกาพี่เป็นเปล่าเลยเปลี่ยนใจลูกกูลองเสียมีดีเลยตัวเรียกกูขนาดกูพอที่เราเซ็งกงเนี่ย
กูจะตั้งเจ้าเจียอาการกูเผาจะไปกูน่ากับเพื่อถอยตัวบ่สาเชื่อไปเปลี่ยนมันหรอวะกูจะตั้งเองที่นี่เราเปลี่ยนอย่างเปลี่ยนเลยเว้ยกูบอกว่าตัวเรื่องกูเมาเนี่ยมาตัวยาตัวคุยเราต้องยืนในเปลี่ยนเลยเด้กูจะตั้งอ่ะในเว็บพิมพ์โน้ตีพิมพ์ชิบิ้นเลยพิมพ์อเมียพิมพ์อพยางก็พิมพ์ไปสั้นๆกูพิมพ์แค่เด็กงบเด้ยนกพิมพ์ก็จะจดจ่อตาตัวนี้บ่เนี่ยเสียใจที่อยู่เต็มมาเลยถ้าส่วนเล็กขมิ้นตันนะไปตัวตันนั้นเนี
ตั้งอาทามบ่เปลี่ยนเลยที่ดอดีดาวชีพัวจะกางเสบิดายังยังบ่ตัวท่านนี่จ้าเลยกูว่าน้องชายกันกูจะตั้งอาเสจีนจะจ้างอากันไปตัวบุคคลบ่ตายยามาเต็มไปเลยกูบุคคลเป็นยามากาตั้งแต่ละสิรุ่ยดูที่รู้ใช่มาไว้อันลุ้นทุ่งเสนเอพิกาอันอ้อเสียจงยาเลยกูจะตั้งอาตั้งอย่างเยี่ยสิเล่นนับพักกูกันไปตั้งอากงเอาไว้ในใจกูว่าเลยตั้งนั่นละกูบุคคลตั้งเสจีไป น้องจีนจะช่างกูสวยมาบีรอกูจะตั้งประคองบอกกูเต็มไปในใจอาจารย์อาบยาเต็มทาบีปล่อยตู้ตู้มากันนั่นเช่ปล่อยต้องยังเช็ดเช็ดที่ทาริตตากังอาจู่ๆทาบายเนี่ยเช่นกองช่วงตุลุต้องวงวงเนี่ยทายังมาเลยอ่ะสิเล่นนับพักกูกลายมีประคองอากูช่วยเวนี่เด้กูจะตั้งอาอาทิตย์กังกูกันทายากันนี่ลุทธาตัวบิดเลยกากุยอากูเปียวจ่าตัวเองตู้เทปุสุรากากูเว้น้องจีนจะช่างกูกันทายเนี่ย อาทิตย์กันเนี่ยดูปีต้องเสร็จแล้วชูเรียวเปียวจ่าละชูกันจะสาวสวยไหมอากงยังช่วยอาจารย์นี่มันน่าจะเล่าไปที่ตลาดเว้ยถ้ามีแต่ชาลูจะชาเพียวโลมองไม่เนี่ยปะคงว่าตอนนั้นนั่นละกันแล้วมองเนี่ยเปียวทำไม่ได้เลยจู่เรียนยี่บีรอเลื่อนทัวร์กันเนี่ยกูว่าเลยไม่เวียนสั่งสั่งไม่ละสวยมีสวยอย่างลาเวลาจีเอ็นเอาเชียวแล้วเนี่ยพักก้าสู้กันท่าเสียถ้าจะสู้เอาเชียวเต็มเนี่ยพ่อบ้าบอกตั้งกันเนี่ยดูเปียวจ่าเลยทุกคนน่าเนี
ดูข้าไปเรียกที่กลางรถถอยมาตามไปเว้ยเต็มยี่พ่อพ่อบอกมาชี้ก้าชิลล์นั่นพัดเท้าไปน้าเชียวส่งเบี้ยแกเนี่ยกูว่าตุ้งจะรักกูชี้ท่าเรนวยจูเนี่ยดูแล้วจะเช้าสิกูบูชี้ท่ารักกูสู้ท่าไม่รู้มันหลบเหรออาเมาเนี่ยมาลงทุยบีเพี้ยนี่ละถ้ากูลงเนี่ยตุ้ยรู้ช่วยรีพงนุ่ยเตะเลยกูใส่เทมารู้ตัวยังเนี่ยแต่ลูกไปรอแต่ปงเนี่ยตลอดเว้ยกูลุ้นลายยันตัวอาเมียชูเนี่ยคุยมาละยันหนาวกันมาละเจ้าลูกมันหลุดตาละ
ကျောင်းပေါ်ပဲကျူးစားနေမိတာကံကောင်းနေကြောက်ကြတဲ့နေရာကတဲမြေဖြစ်နေတော့လက်ကမလွတ်ဘူးကြီးရဲထုံလိုက်တဲ့တဲတွေကလူလက်နဲ့ကြုံပတ်တယ်လို့မျက်နှာအဆုတ်လိုက်ဖြန်းနေပဲဒါကြောင့်မောက်လျက်တရွတ်ဆွဲပါနေရင်ကတားကောင်ရဲ့နောက်ချူပူပြီးတင်းတင်းဆုတ်ထားမိနေတာအကောင်တီထက်ပေါ်ပြီးချုံလိုက်အောင်ရှံပက်အောက်ကိုဆွဲသွင်းပြီးတော့ကိုနဲ့ဖြစ်ဖို့ကျူးစားနေတာရှူအောင်မှာအခုလိုလုံးထွေး
Salangong Miaswago Densabidoma Pia Bari, Akulum Yo Abi Nasene Dolly Jesu Miaji Damarishin.